日本人だったらそこまでできないし、そんな仕事を諦めてまで、有給使ってとかまでやんないだろうなと思って、それはちょっと私の親もびっくりしてたし、왜 반했어? 우선 하얀 천사가 저런 거구나 생각을 해서ギャルテレビチャンネルです。たっくん。안녕하세요. 한국で白桃 TV として活動しているももです。よろしくお願いします。 하지메마시테 곤니치와 네, 모모 남편입니다. 반갑습니다. と私は最初練習生として韓国に来たのが韓国に来た結果だったんですけど、その時にアイドルの準備をしてて、その時の先生ですね、歌の先生が今の旦那になるのでちょっと悪いんですけど、これは良くない例になるんですけど、そうやって出会って、でその後付き合いだして、で子供ができて結婚する形になりました。 네, 와루이모노입니다. 와루이모노. 와루이시타 데스. 처음에 인상 어땠어? 어떤 사람이었어? 왜 반했어? 설명을 하면은 모모가 처음 오디션을 보는 장소에서 이제 알게 됐었고 처음 봤죠. 하얀 사람이 나와가지고 아이돌 오디션을 보는 자리에서 발레를 췄어요. 맞아요. 네. 私がバレエを7年間ぐらいしてたので、自己紹介でアピールする場だったので、バレエをがっつりやりましたね。普通の服で。 보고선 하얀 천사가 저런 거구나 생각을 해서 네, 눈에 하트가 뿅뿅 돼 있었죠. 그래서 반했다? 네, 그래서 반했어요. 그래서 아이돌이니까 오빠는 직접 사귀자고 못하니까. 그치. 그래서 뭐 집 옮기는 거 이사 도와준다 하고, 뭐 고기 먹으러 가자 하고. 네, 제가 아프면 도와주는 사람이 많이 없으니까 약 줄게, 가져갈게. 없었지 아무도. 그거를 그렇게 꼬셨어요. 한국 남자는 절대 관심 없는 여자에게 돈과 시간과 정성을 들이지 않아. 되게 열심히 해준 거가 너무 잘 보여서, 뭔가 일본 사람은 그렇게 하면 약간 창피한 느낌? 그런 거가 있는데, 되게 나를 좋아한다라는 걸 말은 안 하는데 다 오빠의 행동이나 말하는 게 그렇게 다 모여서 이 사람은 날 좋아하는 거구나 해서 처음부터 만났던 것 같아요. 만약에 안 좋아했었는데 그렇게 했으면 어떡할 뻔했는데. 그러면 같이 고기 먹자고 그렇게 안 할 거잖아. 그렇긴 한데. 잘 보였어? 알겠습니다. 모모가 처음 나 만났을 때 내 첫인상은 좀 어땠어? 最初はただもうオーディションの前にいるスタッフさんかなって思ってて、誰か分かんなかったから会社のスタッフさんかなって思ってて、なんか引っ越し手伝ってくれるっていうから、やっぱスタッフさんなんだって思っててでその後なんか、お引っ越しの時とか手伝ってくれて、歌手やってる人なので、その時まだ韓国語が 100% 分かってる状態じゃなくて、60-70% ぐらいで、歌手やってる人なのかな、有名な人なのかなって感じ。最初はすごい私のこと好きだな、なんか日本人だからか、日本人が人気っていうのはちょっと分かってたから、日本人だからちょっと気になっちゃってんのかなみたいな、そんな感じのノリでした最初は。お互いに出会う前はどんなイメージを持っていましたか？なんか韓国人男性のイメージってやっぱよくサイトとかにも書いてある、連絡をいっぱいしてくれるとか、愛情表現いっぱいしてくれる、筋肉ムキムキ、身長大きい女の子をエスコートしてくれるとか、そんな感じだったんですけど、見ての通りそんな大きくない、身長差があんまないんですよね。아니지, 6cm는 차이 나지. って言ってるんですけど、よくわかんないんですけど、あんま身長差もない、私がでかいので身長差もないし、筋肉もちょっと軍隊行ってから時間が経ったあったので筋肉もあんまなかったし、そういうなんかその身体的な韓国人男性のイメージとは違ったし、あとなんだろうな、でもすごいやっぱ愛情表現、さっきも言ったけど愛情表現は日本人と差にならないぐらいすごいアピールしてくれるし、私が大事だっていうのを付き合う前も付き合ってからもすごい感じたし、あともう連絡が仕事いいとかわかんないけど仕事中でもすっごい連絡をくれて、でカカオトークでちょっとずつやっぱ1文ずつ送ってくれるタイプだったんですね、この方は。韓国の人基本そうなんですけど、それをパパ語っていう翻訳アプリがあるんですけど、それで毎回翻訳するのが大変すぎて、もう最初は私が会った時まだ1年韓国来てから1年全然経ってないぐらいだったので、私が全然喋るのはできても打てなくて、それが大変でした
ね、でもまあそのいっぱい送ってくれてたのが勉強するきっかけにもなって単語を覚えるきっかけにもなったからそれは良かったし、あといっぱい教えてくれましたね、韓国語。そういうのはすごい優しくしてくれたから、やっぱ韓国人は優しいなっていうのは思いましたね、すごい、日本人男性には比にならない優しさでした。まあ、今も優しいですよ。아, 思っていた日本人のイメージと違ったことって何かありますか？ 사실 저는 친척들이 일본에 많이 살고 있어서 뭐 일본인 여자분들의 특징 뭐 이런 것들에 대한 정보가 사실 현실적인 정보들이 많았었던 편인 것 같아요. 안 좋은 이미지야? 아니요, 좋은 이미지죠. 어. 좋은 이미지고 저희 콘텐츠에서도 가끔 말씀을 드리지만 한국 여자들에 비해서 좀 드세지 않다? 네, 드세지 않다라는 거는 정말 좋은 것 같아요. 그래서 처음에 기대했던 와이프의 이미지, 내 아내의 이미지도 드센 여자가 아니겠다 싶었고 연애할 때 드세지 않았어요. 연애할 때는 드세지 않았습니다. 처음에 그래서 교토 여자인 줄 알았어요. 도쿄가 아니라. 교토 사람한테 욕먹겠다. 왜 욕먹어? 어쨌든 보면서 처음에 느꼈던 이제 이미지로 봤을 때는 모모가 보시다시피 되게 좀 순하게 생기고 착한 이미지. 아이돌 했었으니까. 그죠. 착한 이미지가 되게 강했었고 원래 생각했던 일본인 여자분들, 여성분들의 이미지랑 되게 좀 비슷한 느낌이 강했죠. 예. 근데 사실은 지금도 뭐 가끔가다 빼면은 뭐 그렇대요. 오빠가 서프라이즈 같은 걸로 해주진 않았던 것 같아. 일단 서프라이즈를 싫어하시잖아요. 아 싫어해요. 네, 서프라이즈 하면 싫어하는데 화내가지고 맞아요. 恋愛するときは韓国人男性のイメージってこんな大きい花を記念日とかに渡したり、すごい記念日を大切にするイメージがあったんですけど、おかしいな、なんか全然なくて、記念日とかマジでほぼ考えたことなくて、まあ、私もあんまり忘れちゃうタイプなんですけど、まあ、韓国人男性のそのイメージがあったじゃないですかそういうのはマジゼロでした。でも周りでやってる人も少ないかなって割と思います。でもやる人はすごいもうすごいお金をかけてその日のために準備をしてみたいな人もたまにいるけど、日本人男性はほぼそういうのやんないじゃないですか。でも韓国人男性はちょっといる。そのちょっとがやっぱインスタとかですごい見えるから、すごい韓国人男性ってこんなことしてくれるんだみたいなになるけど、そんなことはありませんでした。現実はそんな、まあ私もやんないからね。고멘나사이. 大丈夫。 이게 K 드라마가 이 이미지를 잘못 만들어 나가고 맞아. 있는데 K 드라마를 믿으면 안 돼。 そういうなんか韓国ドラマみたいなかっこいいじゃない。見た目はいいよ。見た目はいいけど、そういうロマンチックな男性は少ないです。本当に。 어딘가에는 있겠지. どっかにはね。どっかにはいるよそりゃ。 어딘가에는 있을 日本 거야. にもどっかにはいる。そんなそのドラマを信じちゃった。 고백이라고 할 만한 상황이 아니었었던 것 같아. だからその日が何日かも覚えてない。だから私たちはもう諦めて結婚記念日を記念日にするとしたら結婚記念日にしてそれだけを忘れないように頑張ってます。せめて。 모모가 먼저 고백을 했다라고 생각을 한 이유가 있지 나는. 何？怖い。何？ 그날은 이제 친구들과 친한 형들과 술자리를 갖고 있었어요. 우리가 사귀게 나도? 된 날에. 아니요. 아, 당신은 하이. 집에 계셨고요. 하이. 숙소에 계셨고요. 하이. 그때 술을 이제 많이 먹은 상태에서 이제 우리 관계가 정리가 안 돼 있다. 둘의 관계가 라고 생각을 해서 모모님에게 물어봤죠. 제가. 너는 나에 대해서 어떻게 생각하냐. 나는 너도 알다시피 나는 너를 좋아하고 있는데 기억 안 나? 카톡으로 그렇게 얘기를 했어. 그때 이제 모모 팝팝으로 겁나 찾아보고 있었겠지. 번역하고 있었겠지. 근데 모모가 내가 오빠가 싫었으면은 연락을 안 하고 있지 않겠냐. 선생님인데 연락은 해야지. 아니 나한테 그랬잖아. 그때는 선생님 아니었지 거의. 아 그래? 그렇지. 근데 그러고선 그때 모모가 만나자라고 했어. 내가 있는 쪽으로 와라고 얘기를 해서 내가 갔어요. 누구 얘기야? 당신 얘기입니다. 그래서 어머니구나. 신림동에서 그때 술을 먹고 있다가 강남까지 갔지요. 覚えてないからなしで。はい。覚えてない。 그래서 나는 모모가 나한테 고백을 먼저 했다라고 생각을 하고 있었던 것 같아. 오라고 하는 거잖아. 얼굴을 보고 얘기를 하자. 그거 오라고 한 거지 고백은 아니지. 그렇죠. 奥さんのお誕生日はいつか覚えていますか？ 5월 16일이요. 어? 5월 16일. 아 5월 6일. 16일이 아니라 헷갈렸어. 旦那さんの誕生日はいつですか？ 6월 19일. 그 고마워요. 한국은 주민번호가 있어가지고 자주 맞아, 써야 맞아. 되거든요.
외국인 등록번호는 다 외우고 있어요. 그래도. デートの時、どんなところが一番違うと感じましたか？韓国人男性はデートするときにくっついてくるよね。なんか すぐ腕掴んでくるし、腰に手回してくるし、 손잡고 다니지. なんかその辺でポッポしてる人いっぱいいるし、ちょっと最初はそれが見るのも嫌だったし、なんかおっぱがこうやって腰掴んでくるのも最初はちょっとなんかもう恥ずかしいからやめてよってなってたけども、なんか見慣れたし、私もされるのも慣れたし、みんなしてるからもうもう諦めたかな。まだ日本の家族の前ではやらないでって言ってるのもある。あと何が違うかな。 돈 쓰는 게 좀 다르지 않나? お金 보통 일본은 좀 더치페이 あ 많이 そうだ 하잖아. ね。お金日本はやっぱ割り勘することが意外とあるし、それかもうこっちが払ったりこっちが払ったりにしようみたいなのが結構もう男女平等だねっていうのが今は最近強くなってるけど、韓国は男性のプライドが結構高くて、周りにお金がなくても今は俺が払うよって言ってちょっとかっこいいふりをするのを好きな方が多いので、それは絶対払ってくれるかなって。周りの人も結構男性が払ってるカップルが多かったですね。まあ結婚したから違うけどね、そんなことはないけど。あとはなんだろう、お迎えとかめっちゃ来てくれたかも。なんかどっか私がお仕事で撮影があったりしたり、カップルの時もお仕事があったりすると絶対ついてきてくれたり、車で送ってくれたり、電車乗らなきゃっていう時は駅まで送ってくれて、お迎えも来てくれてっていうのが。あと私が付き合ってる時に日本から家族がやっぱ遊びに来てくれるから、その時はもう仕事全部なくしてタクシー運転手みたいにもう全部連れてってくれたり、もう日本人だったらそこまでできないし、そんな仕事を諦めてまで、有給使ってとかまでそんなやんないだろうなと思って、それはちょっと私の親もびっくりしてたし、ちょっと嬉しかったですね。なんか尽くしてくれてる感はやっぱ韓国人男性はすごい、なんかちょっとお姫様になった感はちょっとさせてくれるかなって感じですかね。でも今も割としてくれるね。 네. 사실 한국 남자들이 예의를 되게 중요시 여기는데 그래도 외국에서 예의, 그치 그런 예의, 의리 정. 뭐 이런 거, 정. 근데 외국에서 들어오신 여자친구의 부모님을, 어머님이나 뭐 처제를 그냥 지하철 타고 왔다 갔다 하게 하고 하면은 내가 할 수 있는 역할에서는 최대한 해드리는 게 맞다. 그게 예의다라고 생각을 해서 움직였던 것 같아요. 일본 사람은 이거는 절대 없는 것 같아. 하지만 어쨌든 모모를 꼬시기 위해 열심히 했습니다. これがいいのか悪いのか分かんないんですけど、韓国人の方ってお酒飲み会がすごい多くて、特にちょっとお仕事柄多くて、でそれで日本って私が例えば、男性もそうだけど、彼女彼氏を私が飲みに行くところに連れて行かないんですよ。あんまり行かないんですけど、で周りの子も見たことないし、でもすごい連れてかれて、それはびっくりしましたね。なんか全然そんなの普通じゃなかったから、私からしたら。だから私が行っていい席なのそれはっていうのも最初はあったし、その周りの人もこんな知らない女が来て大丈夫なのかなっていうのもあったけど、割と今考えたら結構その文化が普通で、それが最初そのギャップ、日本人じゃないっていうギャップにすごいびっくりしたところではあったかな。あともうお酒の量も日本と違うし、もうやっぱ焼酎ソジュをサミするとかすごいいっぱい飲むから、みんなお酒強っていうのも、なんか日本はやっぱまだビールとかサワーとか結構 5%、3% 飲むけど、韓国 13% とかそういうのをバンバンショットで飲むから、 16도, 15도, 14도. だからその違いもすごくて、最初はちょっとついていくのに大変だったし、私もその限界が分かんなかったから、飲み会の席はちょっと大変だったけど、今考えるとその韓国人のコミュニティに入れたこととか、その会話の練習になったのとか考えるとすごい私は楽しかったかなって思ってます。 근데 내가 원체 술을 좋아하는 것뿐인데 그거는 まあ일반적이지는 人によっ 않아요. ても違うかも。でもその彼女彼氏を連れていくとか、彼女彼氏を自分の知り合いに紹介するっていうのは明らかに日本より多いかな。女の子男の子関係なく明らかに多い。全然違う。 일본은 だ 그런 か 거 ら日本人は浮気いっ 없으니까. ぱいするのかな。 그 한국 남자들 같은 경우에는 내 친구들한테 여자친구를 보여주고 싶어하고 자랑하고 싶고, 그리고 한국 여자분들도 남자친구다 어느 정도 기간을 채워서 사귀고 있다라고 하면은
자기 친구들한테 많이 소개를 해주는 게 일반적이거든. 일본은 안 해. 그러니까 그게 또 다르더라고. 문화 차이인 것 같아. すごい仲いい友達でも彼氏いるっていうのも知ってるし写真も見たことあるしでも、会うのはほぼ結婚式が初めてっていう子が多くてだから全然それは違う文化。 처음에는 되게 오해할 뻔했었어요. 왜 친구들을 소개를 같이 안 해주지? 뭐 이런 게 좀 있었지. 근데 이제 이야기를 듣고 나서 아 이게 문화가 이렇게 달랐던 거구나를 알게 됐습니다. 어쨌든 그렇게 연애를 저희가 하고 있던 와중에 모모가 이제 비자 기간이 끝났었어요. 그래서 일본으로 잠시 돌아갔다가 다시 워킹홀리데이 비자를 내고 한국으로 돌아와서 같이 지내고 있었던 와중에 저희 또 복덩이 딸내미가 생겼죠. 그것도 모르고 저희 에버랜드 가고 싶다 그래가지고 같이 갔었는데 그날따라 엄청 막 표정 썩어 있고 막 갈 때마다 짜증내고 티익스프레스 타는데도 막 짜증내고 막 이랬었잖아요. 근데 알고 봤더니 뱃속에 우리 루리가 있어서 그랬던 거더라고요. 루리는 뱃속에서 티익스프레스 탔던 거야. 그러면 대단한 아이지. 에버랜드까지 갔는데 40분에 왔지. 아프다라고 해서 그 다음에 임신 테스트기를 내봤었죠. 그러고선 봤더니 아 아기가 생겼네요. 예, 그렇게 결혼하게 됐습니다. 子供ができたってなってじゃあ結婚しようってなっていろいろやっぱ急にだったのでビザの準備両親に挨拶怒られるところもありでそんな感じで、まあ、結婚することにはなったのでもう本人신고가 일본어가 안 나오네. 혼인 신고하고 일본 사람 맞아요. じゃあ細かいことは次の動画でお話しします。はい、バイバイ。